สุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 13 เดือนพฤศจิกายน พุทธศักราช 2564 ซึ่งตรงกับเดือนยี่เหนือ เดือน 12 ใต้ ขึ้น 9 ค่ำ วันนี้เป๋นวันเสาร์ เป๋นวันดีญาติโยมนะ วันเสาร์เป๋นวันมังคละมงคล วันภัททาดิถี เป๋นวันฤกษ์งามยามดี อากาศต๋อนนี้บ้านเฮาก็เรียกว่า ฝนจางหายหนาว ฝนจางหน้าหนาว ก็เริ่มเข้ามาญาติโยม แต่ในช่วงนี้ก็หนาวปอดีปอดีนะ แต่ว่าโรคภัยไข้เจ็บก็ยังบังเกิดขึ้นกับป้อแม่ปี้น้องประชาชนทั่วไปหลายตี้ ก็มีก๋านดูแลกั๋น ป้องกั๋นกั๋น กักอยู่กับตี้ เพราะฉะนั้นเฮาก็ร่วมด้วยช่วยกั๋นนะญาติโยม ใผบ่เจ็บบ่เป๋น มีข้าวสารอาหารแห้ง มีขนมนมเนยก็เอาไปฝากหื้อเปิ้นตี้เปิ้นกักตั๋ว เป๋นน้ำขวดบริสุทธิ์ก็ไปฝาก แต่เฮาบ่ได้ไปในสถานตี้ไปเยี่ยมไปเยียน เปิ้นห้ามเยี่ยมห้ามเยียน ห้ามใก้ชิดกั๋น เพราะว่าโรคโควิดเนี่ยมันติดได้ง่าย ญาติโยม แม้แต่ว่าญาติปี้น้องในบ้านใต้จองก็ฮักกั๋น ปูนใดเปียงใดก็บ่สามารถตี้จะเข้าใก้กั๋นได้ ญาติโยมนะ แม้แต่ถึงแก่ชีวิตนะ ถึงแก่ชีวิต ชีวิตตี้เสียไปเนี่ยจะต้องนำไปเผาด่วนๆ นะญาติโยม บางทีก็บ่ได้นิมนต์ตุ๊เจ้าพระสงฆ์ทำพิธีกรรม แล้วก็ทำก็ต่อเมื่อเสร็จสิ้นภารกิจ ได้ประชุมเพลิงเรียบร้อยแล้ว อย่างตี้เฮาและต้านตังหลายได้หันกั๋น ได้หันกั๋นไปตี้ผ่านป๊นมา อันนี้ในเมืองไทยก็ยังปอทุเลาเบาบางอยู่ แต่เมืองนอกนี่ก็ระบาดกั๋นนักอยู่ตี้ยุโรปนะ กำว่ายุโรปนี่เป๋นทวีปยุโรปแถวอังกฤษ แถวอังกฤษ แถวเยอรมัน ปวกญาติโยมนะ แถวปู๊นก็ แถวฝรั่งเศสนี่ก็ยัง บ้านเปิ้นเป๋นบ้านเมืองหนาว แมงโควิดนี่มันชอบหนาวนะญาติโยม มันชอบหนาว มันชอบหมักหมมอยู่ตี้มุมมืด อยู่ตี้หนาว อยู่ตี้สกปรก เฮาก็ต้องซักผ้าซักผ่อน ซักผ้าซักครัว เอาไปตึง เอาไปตาก คือรับแดดรับลม ทำความสะอาดบ้านจองของเฮา อะหยังตี้มันอับ ลมบ่พัดบ่ผ่าน ก็หื้อมันลมพัดลมผ่าน เปิดหน้าต่าง เปิดประตู๋ ก๋างวัน ก็หื้อมีแสงสว่างอยู่ในบ้านในจอง ในตี้อาศัยของเฮา อันนี้ก็คือเรื่องตี้พักพาอาศัยต้องหื้อมีความสะอาดสะอ้าน โควิดนี่มันก็จะอยู่กับเฮาไปเมิน แต่ว่าเฮาต้องอยู่กับมันละนะ ป้องกั๋น มียารักษา ยารักษา แล้วก็มียาป้องกั๋น ตางบ้านเฮานี่ก็ตี้ปอทุเลารักษากั๋นได้ก็คือ ฟ้าทะลายโจร ขมๆ อะ ญาติโยมนะ ฟ้าทะลายโจร เป๋นแคปซูลไปอย่างนี้ก็ เวลาเฮาครั่นเนื้อครั่นตั๋ว ฮู้สึกเจ็บปวดไข้ขึ้นมาก็เอาฟ้าทะลายโจรน่ะ แม้แต่เป๋นหวัดเป๋นอาน้อยๆ ก็ฟ้าทะลายโจรก๋ำจัดหื้อหายได้ อันนี้เป๋นสมุนไพรท้องถิ่นใก้ตั๋วของเราและท่านตังหลาย นี่ก็อยู่กั๋นไปเนาะ อยู่กับโรคกับภัย อยู่กับสิ่งแวดล้อม เป๋นสภาพก๋ารณ์ตี้มันมีก๋านเปลี่ยนแปลง ตังนอกเฮานี่ โลกเฮาเนี่ยมันเป๋นธาตุสี่นะญาติโยมนะ ธาตุสี่ ธาตุหก ธาตุสี่นั่นก็คือธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม มีดิน น้ำ ลม ไฟ แล้วก็เพิ่มมาสองธาตุ คืออากาศธาตุและวิญญาณธาตุ ในตั๋วเฮาก็เหมือนกั๋น ญาติโยม มีธาตุสี่ มีธาตุหก มีดิน มีธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม อากาศธาตุและวิญญาณธาตุอยู่ในตั๋วเฮา เมื่อข้างนอกตั๋วเฮาโลกใบนี้ มันได้รับผลกระทบกระเทือน มันมีก๋านเพาะเชื้อไวรัสต่างๆ เกิดขึ้น มันก็ขยายมากระทบกับผู้คน ผู้คนตี้กิ๋นน้ำกา ใจ๊น้ำกา ทำงานเดินตางกา หายใจ๋ตางอากาศกาเนี่ย ญาติโยม มันก็มีผลกระทบ เพราะฉะนั้นมนุษย์โลกเฮาก็ต้องป้องกั๋น ฐานป้องกั๋นตี้ดีก็คือรักษาตั๋วเองหื้อมีสติ ความระลึกได้ สัมปชัญญะคือความรู้ตั๋วทั่วพร้อม ไปไหนจะไปวางใจ๋ เอาแน็ต เอาแน็ต เอาตะข่ายปิดปากปิดจมูกไปตวย แล้วก็มีเจลล้างมือ ญาติโยม เจลล้างมือนี่มันจะฆ่าเชื้ออยู่ มันมีแอลกอฮอล์อยู่ในหั้น แอลกอฮอล์ แล้วก็เอาล้างมือ เช็ดมือ เช็ดถู สถานที่ต่างๆ แม้แต่สถานีเวทีมวย ญาติโยม เวทีมวยตี้เขาชกต่อยกั๋น ระหว่างเมืองไทยกับฝรั่ง มวยไทยต่อมวยไทย ปอเสร็จ กู้นี้ละ กู้นี้ ตี้เขาขึ้นเวทีไปก๋ำเจื้อกก๋ำเส้น เปิ้นก็ใจ๊เจลนี่ล้างก่อน ทั้งหมดกู้นี้ละ เอาล้าง เอาเช็ด เอาถู กู้ต่อไป นักมวยก่อนขึ้นเวทีก็ต้องใส่หน้ากาก คณะกรรมการก็ต้องใส่หน้ากาก ก็นึกว่าเขาจะใส่หน้ากากตี๋กั๋น บ่ใจ้ เฮ้ย เอาออกก่อน เอาออกก่อนตี๋กั๋น นี่นักมวย นักมวยเจิงดีนี่ก็ เมืองไทยเฮานี่นะ มันมีเจิง มีลาย มีแม่ไม้ต่างๆ แต่เฮามักจะก๊านมวยต่างประเทศ ญาติโยม เจิงดี ลายดี แล้วก็แม่ไม้ดี แต่ก๊านแฮง เฮ้ย ก๊านแฮงเขา นักมวยต่างประเทศนี่เปิ้นฟิต เปิ้นฟิต มีแรง โดยก๋านออกก๋ำลังก๋ายตางยุคใหม่เนี่ย New Normal นะ อย่างในช่วงตี้โควิดมันเกิดขึ้นเนี่ย เขาบ่ปิ๊กประเทศเขาโลเนาะ อยู่จังหวัดภูเก็ตภาคใต้เนี่ย ออกก๋ำลังเอ็กเซอร์ไซส์ตลอดเวลา วิ่งต๋ามถนน ขึ้นเขา ล่องห้วย ชายหาด ก๋ำลังตี้ได้ ก๋ำลังตี้เสียคือก๋ำลังตี้ได้ คนเฮาถ้ามีก๋ำลังดีนะ บ่อ่อนแอนะญาติโยม ถึงแม้ว่าจะถูกเตะก้านคอก็ยังบ่ล้มนะ ถูกเตะถูกหยังก็ยังบ่ล้ม เพราะว่าก๋ำลังดี มวยไทยเฮาจั้งเสียยกสามปู้น ยกสาม ยกท้ายๆ ก๋ำลังหมด เออ หมดละ เขายำละเน่อ มวยต่างประเทศนี่มันใจ๊หมัดเก่งเฮ้ย ใจ๊ละกุยเก่ง ยำลุบลับลุบลับ ก็ดีกว่าก๋องออกยอกอะ เออ น่ะ นี่ก๋ำลังนี่สำคัญ ก๋ำลังสำคัญ ก๋ำลังภายนอกคือก๋ำลังตี้เฮามีอยู่ คือก๋ำลังก๋าย แต่ก๋ำลังภายในนี่ก็ญาติโยมนะ ก๋ำลังภายในนี่ก็สำคัญยิ่ง พระพุทธเจ้าได้ตรัสได้สอนหื้อเฮามีก๋ำลังภายใน ก๋ำลังภายในก็คือธรรมะ ญาติโยม ธรรมะตี้เฮาจะได้นำมาใจ๊ในชีวิตประจ๋ำวัน ก๋ำลังตี้นึ่งคือมีศรัทธา ศรัทธานี่แปลว่าความเชื่อ ความเลื่อมใสแล่นไปหยั่งลง เชื่อในสิ่งที่ควรเชื่อ เนี่ย ศรัทธานี่เจื้อสิ่งตี้ควรเจื้อ บ่ใจ้เจื้อลมๆ แล้งๆ ต๋ามเขาเล่าเขาลือเขาสืบสานกั๋นมา พระพุทธเจ้าสอนในกาลามสูตรว่า จะไปเชื่อแม้แต่คนสอน จะไปเชื่อตถาคตแม้แต่ท่านบอก จะไปเชื่อว่านี่เป๋นอาจ๋ารย์ของตน จะไปเชื่อว่าในต๋ำราของตน คือเชื่อโดยเหตุโดยผลนะญาติโยม อย่าได้เป๋นคนหูเบา เชื่อโดยเหตุโดยผล ว่าสิ่งนี้ ยกตั๋วอย่างเช่นว่า ความทุกข์คือปัญหาเนี่ย เฮาต้องแก้ไขทุกข์ ต้นเหตุทุกข์ ดับทุกข์ หนตางดับทุกข์เนี่ย เฮาเจื้อนี่ บ่ใจ้ว่าทุกข์ปัญหาเกิดขึ้น ถ้าเจื้อคนอื่นว่า โอ้ ปัญหาตั๋วนี้มันต้องแก้โดยอี้เน่อ ไปบนบานศาลกล่าว ไปบอกผีสางนางไม้ ปัญหามันเกิดอี้ มันแก้ปัญหาป๋ายทุกข์ ญาติโยม บ่ได้แก้ตี้ต้นเหตุแห่งความทุกข์ นี่ อันนี้พระพุทธเจ้าสอนหื้อต้นเหตุแห่งความทุกข์ ต้นเหตุแห่งปัญหา บ่ใจ้ประสบปัญหา ประสบความทุกข์ขึ้นมาเนี่ย โอ้ จุกเศร้าเหงาอยู่ แล้วก็บ่เยียะหยังละ บางทีก็ว่าผีวะมาเข้า บางทีก็ไปสะดุ้งอันนั้นนี่ แก้กั๋นตี้ป๋ายเหตุนะ ญาติโยมนะ มันมีต้นเหตุเป๋นตี้มาตี้ไป นี่คือมีศรัทธา ศรัทธาแปลว่าความเชื่อ อย่างญาติโยมเฮามีศรัทธาวัดไหน เฮาเจื้อตุ๊เจ้าตี้ไหน บางทีเฮาก็เจื้อตุ๊เจ้าตี้ไหนตี้ไหนก็โทรศัพท์ไปหาเปิ้น เนี่ยเจื้อ เนี่ยญาติโยม สอง หื้อมีศีลนะ ก๋ำลังตั๋วเฮาเนี่ยต้องรักษาศีลไปโดย ถึงจะมีก๋ำลัง ศีลคือก๋านรักษากายวาจ๋าหื้อเรียบร้อย ศีลนี่นะ ศีลนี่มีหลายประเภท จุลศีลเรียกว่าศีลห้า จุลศีลเนี่ยคือศีลห้า ศีลห้าบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่ลักเล็กขโมยน้อย หยิบฉวยของบุคคลอื่นนะ บ่กล่าวอู้ปดมดเท็จ บ่ดื่มเสพสิ่งเสพติดสุรายาเมา อันเป๋นเครื่องดองของเมา เป๋นตี้ตั้งแห่งความประมาทเนี่ย ญาติโยมนะ บางคนก็ลักกิ๋นซ่อนกิ๋นนะ ยาเมานี่กั๋วเปิ้นฮู้เปิ้นหัน กิ๋นอะหยังสะปะเนี่ย เปื้อจะไปทำลายชีวิตหื้อมันต๋ายเวยๆ โอ้ บ่จ้างว่าได้ เออนะ สอนบอกแล้วก็บ่จ้างว่าเนาะ นี่ญาติโยม เรื่องยาเสพติดหื้อโต้ษหื้อต๋า ทั้งน้ำ ทั้งไฟ ทั้งควันเนี่ย เป๋นยาเสพติด นี่คือศีลนี่สำคัญมาก มหาศีลคือศีลก๋าง ก็มีศีล 8 ศีล 10 ศีล 8 สำหรับอุบาสกอุบาสิก มัชฌิมศีลนะ ศีลก๋างนี่มัชฌิมศีล ศีล 8 ศีล 10 สำหรับสามเณร ส่วนสุดท้ายมหาศีลคือศีลของพระภิกษุสงฆ์มี 227 ข้อ 227 ข้อ ศีลตี้นักตี้สุดก็คือศีลของภิกษุณี พระพุทธเจ้าบัญญัติขึ้น ภิกษุณีคือนักบวชตี้เป๋นสุภาพสตรีหรือแม่ญิง พระพุทธเจ้าก่อนตี้พระองค์จะเสด็จดับขันธปรินิพพาน พระอานนท์เข้าไปทูลถามว่าจะปฏิบัติอย่างไรกับสตรีภาพ เนี่ย พระพุทธเจ้าไปถามพุทธเจ้า จะเยียะอย่างใด พระพุทธเจ้าบ่ได้บัญญัติขึ้นก็ว่าจะเยียะอย่างไรหื้อกับสตรีภาพเนี่ยหื้ออยู่ร่วมกั๋น พระพุทธเจ้าบอกว่า ไม่มองเสียเลย ไม่พูดเสียเลย จะเป๋นก๋านดีวะ พุทธเจ้านะ ไม่มองเสียเลย ไม่พูดเสียเลยกับสตรีเนี่ยจะเป๋นก๋านดี ทีนี้พระอานนท์ก็ทูลถามว่า ถ้าจ๋ำเป๋นนะ จ๋ำเป๋นน่ะจะต้องอู้ด้วยกับสุภาพสตรีบ่เกินหกกำอะนะ บ่เกินหกกำ แต่ในขณะตี้อู้จ๋ากับสุภาพสตรีนะ หื้อมีสติ สติรอบรู้ เพราะฉะนั้นพระพุทธเจ้าจึงบัญญัติว่า แม่ญิงตี้จะมาบวชเนี่ย จะต้องมีศีล 311 ข้อนะ ญาติโยม ศีลของภิกษุณียุ่มยิ้มมาก คือพระองค์ว่า ตี้จริงก็บ่อยากจะหื้อบวชอะ มันเรื่องมากนะ เรื่องมาก ก๋านตี้ไปบวชอยู่วัดอยู่วานี่เรื่องมาก สุภาพสตรีอยู่วัดอยู่วา บวชเป๋นชีกา บวชเป๋นภิกษุณีกา จิตใจ๋อ่อนไหวได้ง่าย มันจั้งผิดกั๋น ญาติโยม มันจั้งผิดเถียงกั๋น นี่ก็พระพุทธเจ้าบัญญัติว่า เนี่ย เรื่องศีลเนี่ยสำคัญนะ ถ้าอยู่ตี้ไหนมีศีลมีธรรมน้อมนำสู่จิตสู่ใจ๋ เขาก็จะมีความสุข สีเลนะสุคะติงยันติ ผู้ตี้จะเถิงความสุขได้ก็เพราะศีล สีเลนะโภคสัมปทา ตี้จะมีโภคทรัพย์สมบัติได้ก็เพราะศีล สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ผู้ตี้จะเถิงนิพพิทา คือความสงบเย็นเถิงนิพพานได้ก็เพราะศีลนะ ญาติโยม นี่ศีลเป๋นก๋ำลังส่วนนึ่ง เรียกว่าเป๋นก๋ำลังภายในเน่อ ญาติโยม หื้อมีศีลเน่อ มีศีลมีธรรมเป๋นก๋ำลังภายในเฮา ก๋ำลังข้อต่อไปหื้อมีจาคะ จาคะ ญาติโยม พลังตี้สองคือมีจาคะ จาคะแปลว่า แบ่งปันความสุขให้แก่คนอื่น แบ่งปันความสุข คือก๋านหื้อกิ๋นหื้อตาน อนุเคราะห์สงเคราะห์หื้อแก่คนอื่น เมื่อเฮามีความพร้อมเพรียงความเป๋นอยู่ในก๋านดำเนินชีวิต มันเหลือละ มันเหลือกิ๋น เหลือใจ๊ เหลือจ่าย เฮาก็เอามาทำบุญ เป๋นกองทุนของชีวิตนะ ญาติโยม จาคะคือเป๋นก๋านหื้อก๋านให้ ก๋านบริจาคตาน อย่างญาติโยมตี้เฮาได้กิ๋นได้ตานร่วมกั๋นเนี่ย เป๋นว่าจาคะ คือก๋านหื้อก๋านให้ พลังตั๋วต่อไปตี้อยู่ในจิตในใจ๋คือสติ คือมีสติ สติแปลว่าความระลึกได้ ฮู้ตั๋วทั่วพร้อม เยียะหยังหื้อมีสติ มีสติอยู่ในจิตในใจ๋เฮา พลังสุดท้ายก็คือหื้อมีปัญญา ญาติโยม พลังในใจ๋หื้อมีปัญญา มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นไม่คลาดแคลน ปัญญาเหมือนกับทรัพย์แสนโกฏโทษไม่มี เนี่ย ปัญญานี่สำคัญนะญาติโยมนะ มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นไม่คลาดแคลน ปัญญาเนี่ยเหมือนกับทรัพย์แสนโกฏโทษไม่มี อย่างนี้เป็นต้น ญาติโยม ก็ก่อนจะจากกั๋นนี้ก็อนุโมทนาเนี่ย โมทนาสาธุ กับแม่อุ๊ยผันปัญญา แม่อุ๊ยผันปัญญานี่ได้จ้วยบริจาคบำรุงสถานีวิทยุ 300 บาท แล้วก็แม่อุ๊ยนวลตาพรหมวุฒิ นี่ก็บริจาคค่าไฟฟ้าบ้านม่อนปิ่นเน่อ ม่อนปิ่นใต้ 300 บาท นับติดต๋ามมาด้วยนี่ก็เป๋นญาติโยมตังปุ้น ตังบ้านหนองเต็งนะ หนองเต็ง ติดต๋ามรายก๋านฟังธรรมะหลวงป้อก็บ่ขาด ปี้น้องบ้านหนองเต็งก็ได้เอาซองใส่ปัจจัย มาฮ่วมกิ๋นฮ่วมตาน ค่าไฟฟ้า มีดังต่อไปนี้เน่อ มีดังต่อไปนี้ แล้วก็มีแม่พรศรีปิ่นคำนี่กั๋นเตสน์ตะคืน 200 แล้วก็มีพ่อมีทิปัญญา นี่ ค่าน้ำค่าไฟวัดพระบาทอุดม 100 นายประพันธ์นางทองเหรียญ บำรุงสถานีแล้วก็สร้างพระธาตุ 600 แม่กองคำทองมีบ้านหนองเต็ง สร้างพระธาตุ 100 นางละพลักแก้วบุญเรือง สร้างพระธาตุวัดพระบาทอุดม 100 นางสุคำปั้นคำ ร่วมทำบุญค่าน้ำค่าไฟวัดพระบาทแหม 100 แม่กองคำ ทองมี บ้านหนองเต็ง ค่าน้ำค่าไฟ 100 นางระลึกพัก แก้วบุญเรือง หนองเต็ง หนองเต็ง ตำบลแม่สาว แม่อายเนี่ย ค่าไฟฟ้า 100 นางสุคำ ปันคำ บ้านหนองเต็ง ร่วมสร้างพระธาตุพระบาทอุดมแหม 100 แม่ฉลอง สิงห์คำ ค่าน้ำค่าไฟ 100 นายใจมา แก้วบุญเรือง หมู่ 3 หนองเต็ง ค่าน้ำค่าไฟฟ้า 140 บาท โมทนาสาธุ ตะวานี้เฮาก็ไปตอดกฐินกั๋นเน่อ ตอดกฐินตี้สำนักสงฆ์ห้วยจนุ ปะหล่อง ปี้น้องสวนชา ปี้น้องสวนชา สำหรับต้นตี้หลวงพ่อได้นำไปตอด จากก๋านให้ฮอมญาติโยมหลายสายเนาะ หลายสาย ตังกองทุนของวัด กองทุนของพระเจ้าฝางพระนางสามผิว ได้ปัจจัยอยู่ 3,000 บาทนะ 3,000 บาท กองทุนของตี้บริจาคผ่านแม่จงดี เชื้อกันทา รวมยอดได้ 2,200 บาท แล้วก็มีรายจื้อดังต่อไปนี้ คือตี้สมทบมีแหมคือคุณกนกพิชชัยนา 1,000 บาท หลานสองปี้น้อง คุณกันศินี ศรีนครินทร์ บ้านห้วยงูใน 1,000 บาท แม่เฒ่ามาศ จิงทอน บ้านสันตุนดู 300 แม่จันสม ป้อน้อยเกษม วงเขี้ยน บ้านปิ่นใต้ 903 ก๋อง อาจ๋ารย์มานพ แม่เรือนคำ ชัยขาว วัดเทพมงคล 100 ป้อใจ๋ แม่คำ เกื้อกรุณวงศ์ แล้วก็ได้ 300 หนึ่งก๋อง แม่จันโพธิ พร้อมมูล วัดเทพมงคล 20 บาท นี่ก็ได้บริจาค แล้วก็พร้อมด้วยต้นของปี้น้องญาติโยมตี้บริจาคผ่าน มีแม่จงดี เชื้อกันทา สองก๋อง 600 คุณศรี คณะศรัทธาปางปอย สามก๋อง 900 แม่อาม โกรธคำ ปางปอย หนึ่งก๋อง 300 แม่แดง ปัญญา ปางปอย หนึ่งก๋อง 300 แม่ขันแก้ว ปานหมอก หนองอึ่ง บ่ใจ้หนองอึ่ง หนองฮ้ง หนึ่งก๋อง 300 ป้อเราตอน แม่มีชัย พิญโญภาส ปางปอย หนึ่งก๋อง 300 แม่บัวพัด อุรัน บ้านต้นซ่าน แม่สูน หนึ่งก๋อง 300 แม่จันทร์ศรี สุขา แจงรินทร์ 100 ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย